빨아먹고 남은 에너지가 감당할 수 없을 정도가 됩니다. 이 벌레에게도 태양 에너지는 차고 넘칩니다. 꽃매미의 오줌엔 식물로부터 온 당분이 들어 있습니다. 태양 에너지가 만든 달콤함이죠. 가끔 달콤한 수액을 두고 다툴 때도 있습니다. 하지만 모두들 많이 먹고 시원하게 쌉니다. 모두 다 태양 덕분이죠. 이제 진딧물에게 새로운 시대가 열립니다. 뭔가가 또 나오려고 합니다. 이 시기 진딧물은 알이 아닌 새끼를 낳습니다. 새끼는 알보다 빨리 자라죠. 또한 오직 딸만 낳습니다. 딸들은 이미 네다섯 마리의 딸들을 임신한 채로 태어납니다. 순식간에 북적거리는 왕국이 탄생합니다. 모두 똑같은 자매들로만 이루어진 왕국이죠. 화창한 여름, 번성해가는 왕국에 손님이 찾아옵니다. 하얀 솜뭉치처럼 생겼습니다. 통통한 엉덩이 쪽으로 다가갑니다. 집게 이빨로 체액을 빨아먹습니다. 등에 솜뭉치는 빨아먹었던 시체들입니다. 시체를 뒤집어써 진딧물로 위장한 거죠. 다 자란 유충입니다. 이제는 자신을 숨기지 않죠. 태양 에너지가 식물에게 갔듯 다시 여러 생명들에게 퍼집니다. 이 생명에서 저 생명으로 에너지가 옮겨가는 건 사소한 일입니다. 태양의 고도가 낮아지고 있죠.
태양 에너지가 줄면 벌레들은 울지 않습니다. 위기의 순간에 변화가 일어나죠. 때가 되었습니다. 새로운 존재가 태어날 때죠. 어미와 비슷해 보이지만 아닙니다. 날개가 있죠. 수컷입니다. 딸만 낳던 어미가 수컷을 낳았습니다. 수컷은 태어나자마자 어디론가 가려고 합니다. 수컷은 어설픕니다. 뒤늦게 생긴 날개라 어쩔 수 없죠. 어설프지만 수컷은 어미가 평생 살았던 곳을 벗어날 수 있습니다. 이제부턴 수컷과 암컷입니다. 수컷의 탄생은 곧 암컷의 탄생이죠. 수컷은 암컷들만의 왕국을 찾아다니며 짝짓기를 합니다. 한 가지뿐인 유전자에 자신의 유전자를 더하는 거죠. 태어나 처음 짝짓기를 한 암컷은 더 이상 자신과 똑같은 새끼를 낳지 않습니다. 자신과 수컷을 반씩 닮은 알을 낳습니다. 지금까지와는 전혀 다른 존재죠. 동족들의 다양함이 섞여 있으며 알 수 없는 미래를 겪을 존재입니다. 이 존재를 위해 수컷과 암컷은 만나게 됩니다.